안녕하세요, 테크힐인 유쿠찹입니다. 오늘은 아이디어 상품을 하나 협찬을 받게 돼서 소개를 해드릴까 합니다. 제가 코골이가 좀 있어서 그거를 방지하기 위한 아이템을 몇 개 선택을 해서 그걸 테스트를 해본 적이 있는 그런 영상을 올렸는데요. 사실 그런 아이템들에 대해서 아주 만족스러운 효과를 얻지는 못했었습니다. 근데 코골이라는 게 입을 벌리고 자는 것 때문에 발생을 하는 거기 때문에 입을 벌리지 않게 하면 되겠네 하는 발상에서 나온 것이 바로 입벌림 방지 테이프입니다. 제가 오늘 소개해드릴 아이템이 그 입벌림 방지 테이프인데요. 제품명은 바디슬립 마우스 패치입니다. 바로 이건데요. 꺼내볼게요. 꺼내보면 이렇게 5개의 봉투로 소분이 된 바디슬립 마우스 패치를 보실 수 있습니다. 제품 하나를 꺼내보면 이렇게 생겼어요. 패치 6장이 한 장으로 되어 있습니다. 이 부분이 코에 위치할 수 있도록 이렇게 U자형으로 되어 있고요. 생긴 거는 워낙 단순하게 생겼으니까 더 이상 설명할 건 사실 없습니다. 코골이 방지 테이프니까 코골이를 얼마나 확실하게 잡아주는가, 그것이 가장 중요한 관점이 되겠죠. 그래서 사실 어제 자면서 코골이 소리를 녹음을 했어요. 그리고 오늘 이거를 붙이고 자면서 녹음을 다시 한번 할 겁니다. 그래서 얼마나 코골이를 잡아주는가, 그게 첫 번째 관점이고요. 그리고 제가 피부가 붙이는 패치형 파스라든가 이런 걸 붙이고 나면 피부가 살짝 발진이 일어납니다. 그래서 두 번째 관점은 피부에 얼마나 자극이 없는가, 그 점을 한번 유심히 관찰을 해볼까 합니다. 붙여볼게요. 안쪽 면은 입에 닿는 부분이 좀 더 부드럽게 여기 뭔가 이렇게 처리가 되어 있어요. 이틀에 걸쳐 잠자면서 녹음을 했습니다. 일단 긴 말 필요 없고 녹음 파일을 한번 분석해 보죠. 지금 화면에서 보고 계신 녹음 파일이 제가 잠자면서 녹음을 했던 그 코골이 녹음 파일입니다. 왼쪽에 보이는 파일이 패치를 붙이기 전에 녹음을 했던 파일이고요. 오른쪽에 보이는 파일이 패치를 붙이고 나서 녹음을 한 파일입니다. 녹음 파일 파형을 보시다시피 왼쪽 파일이 오른쪽 파일에 비해서 상당히 폭이 넓습니다. 오른쪽 파일이 훨씬 좁죠. 그만큼 데시벨이 높다라는 그런 걸 알 수가 있습니다. 여기서 녹음 파일을 직접 한번 들어보도록 하겠습니다. 이 피크 부분을 한번 들어볼게요. 이쪽도 한번 들어볼까요? 진폭은 얼마 넓지는 않지만 상당히 날카로운 소리가 나면서 꽤나 크게 들리는 걸 알 수가 있습니다. 코골이 패치 붙인 이후의 파일을 한번 들어볼게요. 역시 가장 크게 녹음이 된 부분을 들어볼게요. 네. 여기를 한번 더 들어볼게요. 두 파일을 직접 들어보기도 하고 진폭을 한번 보기도 했습니다. 녹음 파일의 파형을 보기도 했고 소리로 직접 들어보기도 했습니다. 여기서 제가 얻은 결론은 마우스 패치가 코골이를 100% 잡아주는 건 아니다. 하지만 코골이 소리가 좀 부드러워지기도 했고 소리가 좀 작아지기도 한 건 사실이다 라는 겁니다. 물론 코골이를 방지하는데 가장 효과적인 방법은 체중을 줄여서 이 비강에 끼인 지방을 줄여주면 코골이가 당연히 감소를 하겠죠. 근데 살이라는 게 어느 날 갑자기 빡 찐 게 아닌 것처럼 살을 빼는 것도 어느 날 갑자기 쫙 뺄 수는 없는 일이잖아요. 그러다 보면 그 살 빼는 과정에서 코골이를 좀 줄여서 주변 사람들한테 피해를 좀 덜 가게 하고 싶다, 이럴 때는 마우스 패치를 사용해 보는 것도 꽤 괜찮은 방법이다 라는 결론입니다. 마우스 패치를 뗀 이후에 제 입에 트러블도 없었어요. 아침에 출근이 살짝 늦어가지고 그 영상은 찍지를 못했는데요, 피부 자극이 없었다라는 건 확실합니다. 입을 벌리고 자는 게 꼭 코골이에만 영향을 미치는 게 아니고요, 자면서 호흡을 입으로 하게 되면 각종 세균도 더 증식을 한다고 합니다. 그래서 구취의 원인도 되기도 하고요. 코골이뿐만 아니라 입을 벌리고 자는 것까지 방지를 해주는 바디슬립 마우스 패치를 협찬해 주신 기니디 스토어에 다시 한번 감사를 드립니다.
오늘도 제 영상을 봐주셔서 감사합니다. 제 영상이 조금이나마 도움이 되셨다면 구독과 좋아요, 알람 잊지 말아 주시고요. 다음에도 더 유익한 영상으로 돌아오도록 하겠습니다. 다음 영상에서 만나요. 안녕!